จัดการบอลนั่นคือจัดเมียนสัตย์สัตย์นั่นปลายทาชื่อน่ะกรรมมาสัตย์ชื่อกรรมโยมชื่อกรรมไหมน่ะชื่อกรรมได้นะน่ะวิปากะสัตย์ชื่อไอ้ยันโยมน่ะชื่อวิบะระบอกกรรมหรือคือชื่อพอลระบอกกรรมถ้ากรรมนั่งอ้อยพอลปนเมนน่ะฝึกกรรมละอ้อตัวรมเมนบานพอลละอ้อฝึกพอลละกระรมเมนบานพอลละกระจังไงจันยมนั่งคือปลายทาสัทธีนั่งไงน่ะดอกรรมสัทธีวิปากสัทธีน่ะกรรมสักตาสัทธีชื่อทาสัตโลกต่างอ้อนั่งคือทำเมียนกรรมชื่อระบอกลุ่นแม่นี่ยมยมชื่อทาสัตโลกต่างอ้อนั่งเมียนกรรมชื่อระบอกลุ่นเด้น่ะบ้ามันชื่อแฮตไอ้บ้านมันดูการมอนะคลาสมกกระนะคลาสมกหล่อนะคลาสซอអ្នកខ្លះខ្មៅអ្នកខ្លះកើតក្នុងតកូលអ្នកមានអ្នកខ្លះកើតនៅក្នុងតកូលអ្នកក្រមែនទេហើយញោមចង់កើតនៅក្នុងតកូលអ្នកក្រទេអត់ទេណាហេតុអីបានមកកើតព្រោះកម្មយើងវាឲ្យផលមកអញ្ចឹងណាសូមបីអាត្មាហ្នឹងក៏មិនចង់កើតអ្នកក្រអញ្ចឹងដែរមែនទេក៏ចង់ឲ្យកើតមកមានរូបសង្ហាយដាច់គេមកភូមិមកអញ្ចឹងតែវាមិនបានដូចចិត្តអ្វីអ្វីវាមិនបានបានដូចចិត្តយើងឯណាអានឹងហៅថាកម្មសកតាសទ្ធាជឿថាសត្វលោកនឹងមានកម្មជារបស់ខ្លួនមែនទេដោយសារជឿថាសត្វលោកមានកម្មជារបស់ខ្លួននេះហើយបានយើងចេះធ្វើបុណ្យថាអូសត្វលោកមានកម្មជារបស់ខ្លួនអញ្ចឹងអ្វីដែលឲ្យឧបត្ថម្ភដល់ជីវិតថាយើងល្អឲ្យផលមកល្អនឹងយុលុះត្រាតែយើងធ្វើល្អមិនអញ្ចឹងទៀតញោមដល់ពេលយើងជឿអញ្ចឹងទៅយើងខំធ្វើសេចក្តីល្អតែយើងខំធ្វើសេចក្តីល្អទៅយ៉ាងម៉េចយើងបានសុខតាមរយៈផ្លូវចិត្តការបានសុខតាមរយៈផ្លូវចិត្តនោះគឺថាហៅថាបុណ្យមែនទេឲ្យតែការក្តៅក្ហាយនៅក្នុងចិត្តនោះហៅថាបាបហើយមែនទេញោមមែនទេឬថាឲ្យតែក្តៅក្ហាយមានលោភៈមានទោសៈមានមោហៈណាមានមាណោមានអ្នកណាណាមានអ្នកមានណាថៃណាំងណាតតិវិជ័យខច្ឆាមានមាណោតតិវិជ័យកច្ឆាថៃណាំងឧទ្ធាចង្គអណោតបង្គអហិរិកង្គញោមប្រែចេញទេញោមប្រែថាម៉េចប្រែទៅអត់តែញោមប្រែចេញមែនទេហ្នឹងហើយអ្វីទៅមានអ្នកស្គាល់ទេពាក្យខ្មែរមានអ្នកក៏មានអ្នកមានអ្នកតែចិត្តមានមានអ្នកចិត្តអត់មានបុណ្យទេមិនអ្វីទៅថាមានអ្នកបើចង់ឈ្នះមកមានអ្នកចែកចេញជា3យ៉ាងមានអ្នកទី1គាត់ថាមានតែអញទេប្រសើរជាងគេមែនទេញោមអាហ្នឹងក៏មានអ្នកដែរគ្មានណាដល់អញទេមកភូមិមែនទេអាហ្នឹងគឺថាមានអ្នកហ្នឹងណាណាមានអ្នកគាត់ថាខ្លួនឯងប្រសើរជាងគេធ្វើអីអញត្រូវទាំងអស់អាខុសក៏ត្រូវអាត្រូវក៏ត្រូវអាខុសក៏ខុសតែមែនទេមើលអាខុសក៏ត្រូវអាត្រូវក៏ត្រូវអាហ្នឹងមានទេហ៎មែនទេញោមអញត្រូវរហូតមែនទេរឿងណារឿងណាដែលត្រូវចាំតែនៅលើខ្ញុំខុសតូចខុសធំចាំតែនៅលើគេកំហុសខ្លួនឯងថ្លែងមិនសូវឃើញទេដល់កំហុសរបស់គេឃើញផងឬផងមែនទេញោមណោះអាហ្នឹងមានទេហ៎ណាណាមានអ្នកហ្នឹងគឺហ្នឹងគឺការគិតខ្លួនឯងថាត្រូវរហូតហ្នឹងចំណុចទី1ហើយចំណុចទី2គាត់ថាខ្លួនឯងស្មើគេមានថាលោកប្រពន្ធហ្នឹងមិនស្មើនឹងអញទេអញកាន់សិល10លោកក៏សិល10អញស្មើគ្នាស៊ីបាយជាមួយលោកក៏បានដែរមើលបញ្ហាមែនទេអត់ចឹងទេហ្នឹងហ្នឹងគឺថាមានអ្នកដែរឬក៏ថាគិតថាមនុស្សទាំងអស់សិតតែស្មើខ្លួនទាំងអស់มันគិតថាចាស់ព្រឹទ្ធាចារ្យអ្នកមានសិលឬក៏ថាជាឪពុកជាម្ដាយជាបងជាប្អូននេះវាយស្មើហ្មងមែនទេញោមអាហ្នឹងក៏មានអ្នកដែរមួយទៀតគិតថាខ្លួនឯងអន់ជាងគេខាងខ្វួយឲ្យអមឲ្យមកគិតថាទៅចូលរួមបុណ្យជាមួយគេឬក៏ថាចូលរួមជាមួយគ្នាខ្ញុំមិនទៅទេខោខោអាវមិនអាវមិនចូលមិនច្រឡំគេអាហ្នឹងទៅអាហ្នឹងក៏មានអ្នកដែរគិតថាខ្លួនឯងអន់ណាអន់ជាងគេមានដែលជួបនឹងអញ្ចឹងហ៎ញោមមានដែលជួបហ៎អត់ទេ
ก็ทางอันเต้าเฮ้ยเข้าเอาเอาเข้ามาเกยเต้าโจลจนน้องเกยจ่อเต้ไม่ได้เคยนึกจังไงอันนั้นก็เมียเนี่ยได้นั่งเมียเนี่ยได้ให้ไอ้บ้านยังกำไอ้กำจัดเจ้าเมียเนี่ยบ้านจัดยังเมียนบ้านจัดยังเมียนปัญญามันจังไงเนาะนั่งเมียนเลียนูโลเพะเลียนูโตสะเมียเลียนูโมหะโลเพะโตสะโมหะนั่นคือเนี่ยน่าก็เจ๊ได้ไหมเนี่ยโยมโอ้ยไม่กระโดดเลยมาจังยิ่งจะอันไปเลยจังฮัลโหลก็จังเลอะนอลูเพะโตสะโมหะน่ะสิกระไดลูสิกระไดคังสิกระไดคราวเนี่ยน่าก็เจ๊ได้เนี่ยน่าก็เจ๊สูดได้ลูเพะลูเพะโตสะโมหะแต่สู้ทางเงยเลอะบานเนี่ยเงยเลอะให้โยมมันเงยเจ้าสิกระไดลูจังบานเลอะเงยบานเนี่ยบานนี่โยมแต่โยมเจ๊เจ๊มันจังเนาะตาโตสะกาคังเลี้ยงไงบานนี่อดบานนี่กำรอน่ะให้โตสะโมหะสิกได้วงเวงอาวิเชียสิกได้ลงงงก็มันไงเลี้ยบานได้ก็วันใต้ยึงไอเลี้ยบานอักโกสอลต่างอ้อนั้นหรืออุปะกันเลยต่างอ้อนั้นเชียขณะขณะน่ะเชียขณะขณะเลี้ยบันดาวบันดาวมันเต็งมันน้องมันเต็งมันน้องดอยมีนสัตเตะน่ะสัตเตะนั่นคือจีเครื่องดังหะโดยเชียมันได้เจอเนี่ยกรุบกรองหรือหะโดยเชียเนี่ยได้ตรวจมือเนี่ยได้ตรวจมือเรียงกายตรวจมือต่างวือยังต่างมูลนั่นคือทำมีนสัตเตะเต้ยมสควอลสัตเตะยมสควอลเลยสัตเตะหน่อยน่ะนกซาสปื้อกับนกซาโอ้ใส่มันได้โยมน่ะสติดังเชื่อคือจะเครื่องตรวจเป็นดันมือเราไปดังท่าโอ้อันกับปงกับคังไงจ้าโอ้อันคังไงมันได้น่ะยังกับอ้อยเธอปฏิกรรมตอบเราสิ่งใดคังมันได้บอกเกี่ยงคังยังกับอ้อยคังไงจำลองมาตามยังได้อันนั้นแกท่าการเพื่อปฏิกรรมตอบเวรแต่คังอันนี้มันคอปีเคยเพลิงใช้ให้ยังจะสั่งไทม์แม่เนี่ยเคยยังไงปงกระดาษดอกไทม์มาด้อยแล้วอันนั้นก็สรุปเลยโยมนั่งสาวสรุปเลยว้าวนั่งตึ๊กเตะคณียยังสตาร์ปนั่งคณียบ้านนั่นแม่เนี่ยโยมอัดเมียนเนี่ยสตาร์บอลมาไปเจ็บใบเนี่ยได้บอลนี่ได้เลยจังยังกับอ้อยคังตอบเมียนสเตโออันกับปงอ่ะคังโออันกับปงแต่สอบโอ้อันกับปงแต่ลูกยังดังจังเต้ายังอาจกัดบันทอยยังเรียนสกอลเวียเรียนสกอลสิกระไดตกเรียนสกอลกาคังเรียนสกอลกาสอบเรียนสกอลกาสลังดอกเปย์ยังเรียนสกอลสเตย์ยังจีกาจีเนตตรวจปีนัดมือเอาไว้ต่างอ่อนนั่งเต้ายังไอสกอลเวียดอกเปย์ได้สกอลเวียยังจะนำมาเนี่ยโดยยังมือโก้ยังไงโก้อันยากับหอมมวยโก้อันยากับเปียลมวยแม่เด้กูอันยาเลืองมวยกูอันยาขมเอามวยดอกเปย์จังยังสควอลกูยังแม่เนี่ยดอกเปย์ยังสควอลท่าโอ้อันกับปงกับคังไอสควอลเวียดาสควอลเวียยังเต้ามือปนัดมือเธออันกับปงกับคังไอจะมือเอาเวียคังดาวน่ะยังตามมือปนัดเวียยังตามปนัดนตุสะระบังจะมือคังดาวน่ะดอกเปย์ยังตามปนัดมือเต้าเวียนังสุ่มทรายมันเต็งมันดองยังอมเวียนดอกเปย์คาจัดน่ะเวียนดอกเปย์คาจัดสมาจังเต้ายังอาจกัดบันทอยนกกาโลภะกาประกันคังสอบนกบานน่ะเฮายังเรียนหนึ่งปีท่าสัตว์โลกมีกรรมเจริญบอกครูนกาคังกาสอบไอกาจองกับนมจองอ่ะเคียดได้ยังเต้านอมเอาเมียนกรรมเปียนขนมซองซาดอวัดนี่อยู่ชั่งน้ำอยู่ของไหวเราไปยังจังเต้ายังเรียนคลายกะเฮาท่าเฮเรกังเมียนสิกได้ขมักนกอำเภออากาศาลนั้นน่ะมีสิ่งใดขมักนู้อำเภออากาศสารนั้นก็ยังแอดกำจัดนู้สิ่งใดกระเอาดังบานแม่ได้ยมจังนู้เปได้ยังเรียนกำจัดนู้สิ่งใดโลเพะโตสะกระเอามีเนี่ยน่ะกาซองไซกาได้จัดยังสตุกดอกน้องอากาศสารดังบานนู้เปนู้หายคือจัดยังคือมีสิ่งใดสก์จัดยังมีบนดอกน้องคล้วนจัดยังจับพัดเอาตัวเจ้ามันเต็งมันดองมันเต็งมันดองแม่ได้ยังสั่นซ้อมนู้ปุยบนบันเต็งมันดองมันเต็งมันดองได้ขนมจัด
ปีมวยเชียร์เต่ามวยเชียร์ปีมวยเปลือยเต่ามวยเปลือยปีมวยขนาดเต่ามวยขนาดเรื่อยๆเต่ายังก็ดำเนินบานดอลชีวิตจิตศกแม่เนี่ยศกได้ไอ้น่ะชีวิตศกได้การเมียนทรอปก็ศกศกได้มาได้การมันจุ่มเปะมันดอลเก้ก็จิตศกน่ะศกได้เมียนทอนเอาขนมคล้วนจีอดดอมอ่ะศกจิตศกดอกดองอ่ะดอมเพื่ออะไรอย่าบกกลต่างไรลูกอ่ะเมียนทรอปสมบัติได้แต่ลูกจิตศกรู้เน่าจิตศกสกโดยการมันจบจุ่มเปียสกโดยการยังมีสันเตนะคือสิ่งใดสงบในขนมจันเนี่ยนัดเทสันเตบางสกครั้งปุ่มมีนสิ่งใดสกดอกเต้กล่าวอันปีสิ่งใดสงบสิ่งสงบคือโกลคือประธานเปียนคือสันเตบอดในไอ้สมอาโนโมตันีจับไหมยอมไหมเออจับไหมใช่ต่อที่ไหนมันติดเจ็ดได้ยังไงมือตาเย็นยงตาเป๊ะจนเราสนับจนจับน้าวไงน่ะจังติ๊กเยอะเลยจังน่ะสมอาณาโมตันีบรรทออตีต่อนางไงขมิ้งขมิ้งกมลลาไปตกไอจักสนับทอนะนางไงแต่จักสนับทอจอบไปตกเตะไอขมิ้งขมิ้งลลาบรรทออตีจ้อนางไงไมโครนี่ดัดเสาสรุลกตาจาไอโดยบานนี่ดัดเสาลื้อเวียจังออทมอลอย่างนี้ก็เป็นออทมอลออทเพลินก็บอออทมอลเวียออทลื้อก็จังยืนมาดอลทาก้าวทาจัดจัดเบียนบ้นคือจัดเลียนเอาเป๊ะอุปกะเลตังดอกอุปกะเลตังอบดอกนั้นโดยบานสมได้มีโลภะสิกดัยโลภโทสะกาคังสอบน่ะเคยนะโทสะกาคังสอบโมหะอวิชชากาวงเวงสิทธิ์ญาณโยมน่ะมีเนี่ยกาเมโนมีเนี่ยมีเนี่ยตะเถกาประกันยลข้อวิเจกัจฉาสิกดัยสงสัยมันได้ชรัตอาตมาสมได้ตะจะเอาทาเจจมน้อยจมน้อยก็ปั่นใต้มีนระหูจะดับยางบ่สมได้มวยมันน้องมวยมันน้องดังไงนาจอบไม่ยุ่งนาสมได้จอบจอบเท่านั้นให้เลี้ยไอ้ที่เลี้ยสิกได้มันอาเฮริกังอาเฮริกังนั้นคือมันขมาเนื้ออำเภอจีอากาศสารเนื้อคลาขมาอำเภอจีอากาศสารไม่ได้ยุ่งแต่เนื้อคลามวยจมน้อยอัดขมาให้เพื่อเพื่อกระหายด้วยจุดสบายจัดน้องกาเพื่อมองยังยุ่งไม่ได้อันนั้นคือสบายมั้งขนมกาสำลับสบายขนมกาเจสบายขนมกาไปเจ้ามาไงบ่มันเจคือขนมภูมิมาดองมันดิ่งหลัวไม่เนี่ยอันนั้นเมียนจังเอ๋อเด้อพายินดาภูมิมากาท้องอันเมียนเนี่ยเมียนนุบเป็นนับเซอันนั้นคือสบายกะเฮาท่าอะเฮริกังวิอดขมาโนจัดระบอบยื่นได้ตุ้นขนมอากาศสารเลยนั่นคือจัดเลยเมียนบอลในเมียนเลยเมียนบอลนั่นไงเห็นไหมน่ะน่าตับปังลุกไอใส่จังเตอร์น่ะลุกคนเกย์ยังไงเนี่ยดูน่ะน่าตับปังก็น่ะมันต่อสลดอำเภอตุจริตน่ะน่าตับปังให้แรงกังมันเพิ่มน้ำอำเภอตุจริตอุทัยเจียงน่ะทอมมาจีดน่ะทัวร์อ้อยมันหยอบย้อนในขนมกุศลทอน่ะอดงอบย้อยคืนกี่ทัวร์กระนั่งสบายจัดไอ้งอบซะนั่นไงบ้านอันจะดอกดับใบกี่ยอดที่เราแน่อดตอนดังแห่งจำลองบาปมาครูนายเล่นจังตังไม่เนี่ยแต่จังไงคืนกี่สำลับโอ้สาทุกไอ้งอบตัวไอ้อดดังไอ้พ้องบาปโจลครูนพลุกไม่เนี่ยโยมอันนั้นก้มก้มฉลาดตัวน้องบาปสู้เลยโยมไม่เนี่ยสอนเลือกใดใช่ไหมเด็กครับไม่เนี่ยอันนั้นคือจำลองโมอะกับซอลนกนองยืนเราบอกองสมได้ทำไหมบอกองสมได้ทำทอนั่งมีจัดเชียบเทียนน่ะมโนปปียงกับเมียทองเมียมโนเศรษฐามโนมาเยี่ยน่ะเจปตุเทนเนี่ยเพียสเตเวียกราวเตเวียตะเตานั้นตุขมอนเวเตจักังเวเวอาเต้าปะเตียงน่ะทอต่างลายต่างพวงมีจัดเชียบเทียนมีจัดประสาบมพอดสมราชายอมปีจัดน่ะบาบกุลเต้าโตตรวจตัวประตูหายนู่นอำเภอตัวจะรัดตัวไปเถื่อก็ได้กัดก็ได้น่ะปูก็ได้เถื่อก็ได้กัดทวายก็ได้นู่นอำเภอตัวจะรัดนู่นอำเภอกระหรือกระทาตัวจะรัดนู่นก็ระเบียงจอบตามหักโดเจียกองรถเต้ตามด้าน
ตามสนามนอดานจึงกูแม่นี่ยงแต่กองตัดจึงกูตัวน้าก้องตีไปตัวนั้นแม่นี่ยงนั้นคืออำเภอตัวจะรัดเวียนจังดังจึงก้มน่ะบุคคลกี่ทัวร์ล้อจำซาทุกคืนลูกติดสนามซาทุกบ่อง่ายโยบอลนั้นคือจะเอาทาโจลขนมปนยาเกลียวบัดโถเตียได้ยงดอกยางอ่ะมีนใส่เตี้ยยงมีนเตียนมาเยอะใส่มาเยอะเพียวมาเนียมาเยอะปัดเตียนมาเยอะปัดตาโมตันเนียมาเยอะไว้เยอะไว้จะมาเยอะไว้อัปจายอย่างนี้มาเยอะน่ะใส่เตี้ยน่ะใส่ละละจะดาวยังเต้าทอมาสาวนามาเยอะทอมาเตสนามาเยอะตัดโถจุกรรมแม่ยงแปรนะใส่เกล้าน่ะเตียนมาเยอะบนสำหรับจะกาเอาเตียนมันจังยงกาเอาเตียนนั่นก็สำหรับจะบนไอ้เตี้ยใส่ละมาเยอะสำหรับจะกาดาซาสัลเพียววันนี้มาเยอะบนสำหรับจะกาเพียววันนี้ปิจารณาจอกปิจารณาแล้วจอกลังจอกลังคืนนักอนุสาวรีนาเวนาบิคเมงก็ไม่เนี่ยอันนั้นอัดเต้อันนั้นเมนก็เอาท่าเพียววันนี้ก็เอาแต่งดงวิ่งเมนนั่นยงก็เอาไปแต่งดงด้วยใส่แต่งตึกบอกอันนั้นก็เอาท่ามันเมนจะเพียววันนี้เต้อ่ะแล้วอาตมาเนี่ยยังปีเปียปียงก้มจะล้อมอ่ะเปียส่งเวกนั่งเปียเพียววันนี้อ่ะเปียส่งเวกนั่งเปียแต่งดงยังกุยจุ่มร้านกรรมฐานจะไปจารณาโดยสัตว์ส่องคามันเจ้าทาวีมันเตียงวีมันตัวจังไปจารณาตกเคยเนยไหนนกน้องรูปกายใส่กระไดตกเจ้านกน้องชีวิตดอกเปลยังไปจารณาจังเต้ายังกระถ่อแม่นี่ยงดอกยังไปจารณาจ่อไปจารณาแล้วมันแม่นเต้าขนมส่งเวทเต้าเชี่ยแดนโดนวิ่งนกเคยกาปีนู่กับล้อไอ้นาดาวใหญ่เป็ดนู่นวิ่งแม่นี่ยงอันนั้นออกกาได้จนแดนโดนอะไรเงี้ยอันนั้นโยมไปยัดได้ก็ไรนั่นที่จะล้มท่าส่งวิ่งให้นั่งแดนโดงไงโยมอ่ะอารมณ์แดนโดงอ่ะอันนั้นก็เอาท่าอารมณ์เจริญตัวขนมอ่ะก็สั่นเลยตัวขนมก็เลยให้มันเป็นจิการแดนโดงไงมันเป็นจิการเนยในส่งวิ่งต่อสล็อตได้เป็นส่งวิ่งกู้นะโยมน่ะจะเตะสุจะรัตตาส่งวิ่งกู้นะน่ะเป็นจัดจิราคลาจัดต่อสล็อตไอ้เต้อันนั้นเป็นจัดการบอลนี่จัดการกิเลสวิ่งแม่เนี่ยเคยยังไงในนักเคยยังชกปีวันนี้อันเต่าหมอนนะเนี่ยแหลกจอลโปรยตกบาดแม่เนี่ยโยมเจ้านักเคยยังเป็นนู่นไว้นู่นใจเดียดนั่งเต่าไว้โยมเต่านักน้องชีวิตประจำทั้งไงยังกู้เรื่องกู้เปิดท้ออดเบียนเอาไว้ยังอมปีคราวชีวิตรู้นู้ประจำทั้งไงระวังมนุษย์ลงยังได้ปะทอที่เราเคยปะทอนั่งคลาจะเว้ยปะทอฮะโดยเฉพาะเซอร์ปื้อหรือก็ปะทอนั่งฮะโดยเฉพาะไอ้มัดยะสับทอนั่งว่าจะอันจังงอไปสับทอนั่งอันตอนจังงอไปเว้ยสับทอนั่งแม่ไหนโยมเนี่ยอัดสับทอนั่งงอบนเกนุกูเห็นไอ้จอดังดังไอ้บ่อมาโตรังไอ้เบียมชับงอหายจังแบบพอคนโตมารอเรื่องอาตมาแล้วอันนั้นนกน้องจมหนักนั่งอ่ะแล้วโจรมาดาลธาน่ะบนเตะขนานุปติณน่ะเตะขนานุปติณนั้นปลายธรรมะเตะขนานุปติณน่ะเตะเขนานุปติณมอปีเตะเขนะนั่งอนุปติณมีในธาบนหรือกติณได้เกอตื้อแต่เอาเนี่ยสลับเต่าหรือก็ตามมาตึกตามบ่มเป็นนู่เตียนตะดอนเนี่ยสลับเต้าชมุท้าเตะขนานุปเตียนเนี่ยน้าเนี่ยสลับโยมน่ะมนุษย์ยืนนึกสลับมั้ยแม่เนี่ยโยมจะกูอดสลับไปเหรอวะจะตึกก็สั่งลอยกูบ้านนัดบ้านนัดตึกก็แก่บ้านเนี่ยมั้ยบ้านโดยคณีต้องใส่ซอยยังกระตือเลยมันจังแต่ดอลมันดอลเป็นนาดังมาจังดังดอลตัวตามอยู่มวย